ដាច់ការកញ្ចេះយួនចិនគ្រប់គ្រងដោយរបបរាជានិយមទី2ស៊ីប៉ែទីមុងសីហមុនីជារួមនៅកម្ពុជា27ឆ្នាំក្រោយពីថ្ងៃ23តុលា1991ប្រជាជាតិខ្មែរនៅតែពុំមានសិទ្ធិនិងលទ្ធភាពធ្វើជាម្ចាស់វាសនានៃមាតុភូមិកម្ពុជានិងគ្រប់គ្រងវាសនាខ្លួនឯងបានឡើយព្រោះមានវត្តមានជាអំពើផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែននៅកម្ពុជាមានបាតុភូតដែលអាខ្វាក់ហ៊ុនសែនបានយកស្ថាប័នស្ដេចធ្វើជាទ្រនាប់ជើងវាទោះជាថ្មីថ្មីនេះបកវាធ្វើច្បាប់ដើម្បីការពារប្រជេស្ដាស្ដេចសីហមុនីហើយបានចាប់នាយកសាលាម្នាក់ទៅដាក់គុកក៏ដោយព្រោះអាខ្វាក់វាត្រួតត្រាស្ថាប័នរដ្ឋកម្ពុជាទាំងអស់ទុកជាឧបករណ៍បម្រើក្រុមវាព្រោះអាខ្វាក់វាបញ្ជាសភាចោតទាំងពីរវាបញ្ជាតុលាការវាបញ្ជាក្រុមប្រឹក្សាធម្មនុញ្ញវាបញ្ជាកងកម្លាំងទ័ពនានាបើប្រជាជាតិខ្មែរពុំនាំគ្នារើបម្រាស់ជាស៊ូណាមីជាបដិវត្តការឈូកទេនោះកម្ពុជានឹងក្លាយជារបបផ្ដាច់ការធ្ងន់ទៅធ្ងន់ទៅរស់ក្រោមអាណានិគមយួនហាណូយនិងគ្រប់គ្រងដោយសេដ្ឋកិច្ចក្រោមអធិបតេយ្យចិនដែលប្រជាជាតិខ្មែរកំពុងរស់ដូចសត្វដេរឆានហើយទាំងអង្គការសហប្រជាជាតិទាំងសហរដ្ឋអាមេរិកទាំងអឺរ៉ុបលោកគេរិះគន់សកម្មភាពមជ្ឈបាយជាការបោះឆ្នោតថ្ងៃ29កក្កដា2018ដើម្បីបន្តអំណាចនៃអាខ្វាក់ហ៊ុនសែនជន់ផ្ដាច់ការនៅកម្ពុជាតែប៉ុណ្ណោះថ្មីថ្មីនេះច្បាប់ថ្មី3ទៀតត្រូវបានគណៈរដ្ឋមន្ត្រីអាខ្វាក់អនុម័តដោយគ្មានការកែប្រែហើយត្រូវបានបញ្ជូនទៅគណៈកម្មការសភាដើម្បីពិនិត្យនិងបញ្ជាឲ្យសភាចោលបោះឆ្នោតសម្រាប់តាអាខ្វាក់វានឹងបង្ខំឲ្យសភាចោលទាំងនេះអនុម័តលើច្បាប់ទាំង3មុនថ្ងៃបោះឆ្នោត29កក្កដា2018ឬដើម្បីធ្វើឲ្យរបបវារឹតតែផ្ដាច់ការឡើងមួយកម្រិតទៀតរបបនេះនឹងត្រូវតែស្លាប់តៃហោងព្រោះគឺជារបបដែលជាដែលប្រជាជាតិខ្មែរជាមនុស្សជាតិនិងបោះបង់ចោលជាដាច់ខាតច្បាប់ទាំង3ខាងលើនេះគឺមានទី1ច្បាប់ស្ដីពីគណៈរដ្ឋមន្ត្រីនិងដំណើរនៃស្ថាប័នដែលមានក្បាលធំជាងខ្លួនរួចមកហើយទី2ច្បាប់ស្ដីពីសញ្ជាតិខ្មែរទី3ច្បាប់ស្ដីពីការគ្រប់គ្រងធនធានរ៉ែនៅកម្ពុជាច្បាប់នានាចាប់ពីឆ្នាំ1998មកត្រូវបានរដ្ឋអំណាចបង្កើតខុសពីស្មារតីនៃរដ្ឋធម្មនុញ្ញគឺគេតាក់តែងធ្វើឡើងដើម្បីបម្រើមហិច្ឆតានយោបាយនៃបកកាន់អំណាចបម្រើបុគ្គលគ្រួសារម៉ាហ្វីយ៉ាបកពួកបម្រើចវាយបរទេសជាអាណានិគមបម្រើមហាអំណាចមេបំណុលចិនធ្វើឲ្យអង្គការសហប្រជាជាតិកោលទោសរដ្ឋអំណាចនៅកម្ពុជាកាលពីថ្ងៃ21មីនា2018ហើយតម្រូវឲ្យកម្ពុជាលុបច្បាប់នានាទាំងនោះចោលចេញមានច្បាប់បំបិទសិទ្ធិសេរីភាពនៃសហជីពនៃអ្នកនយោបាយនៃអ្នកសារព័ត៌មាននៃសមាគមនៃអង្គការជាតិអន្តរជាតិហើយត្រូវលុបវិសោធនកម្មលើរដ្ឋធម្មនុញ្ញចោលចេញរបបអាខ្វាក់មិនត្រឹមតែមិនលុបច្បាប់នឹងវិសោធនកម្មរដ្ឋធម្មនុញ្ញទាំងនោះទេតែវាកំពុងបន្តបង្កើតច្បាប់ថ្មីថ្មីស្រេចតែក្បាលចិត្តវាហើយអនុវត្តច្បាប់ធាក់ថយក្រោយទៀតផងដូចជាច្បាប់ស្ដីពីកោជបនិងដំណើរការនៃបកនយោបាយដែលចោតបកនានាឬបុគ្គលនានាថាក្បត់ជាតិពីឆ្នាំមុនពោលគឺពេលដែលច្បាប់នេះមិនទាន់ចូលជាធរមាននៅភ្នំពេញហ៊ុនសែនបានទាយជាដំបូងថាមានបក21ចូលរួមការបោះឆ្នោតបន្ទាប់វាថាមានបក13ឬ14ចូលរួមក្នុងថ្ងៃ29កក្កដា2018ថ្មីថ្មីនេះឮថាប្រហែលជានឹងមានបក្តិចជាង10ព្រោះបក្នីមួយនីមួយរេរាយកលេសថាពិបាកបំពេញសំណុំបែបបត់ដូចជាយកលុយទៅដាក់ធនាគារ $3,750 ជាដើមគណៈបច្ចេកនិយម
ได้บันเจงปีปะฝนสันเป็ดทลายท้าเกณฑ์นั่งบรรจุรวม บอชนาทไงมาไพ่ประมวลกะกระปีปอนดับประมัยนุเตปะประมวลเตี้ยบันโจชโมโจรวมแต่เมียนแต่บุญปะปนนอได้บานบำเพ็งกระดาสนามกรบกรวนขนมเปรนิลัยบริคัดกล่อมปงสื้อบันจับลูกเที่ยงนาวีในยั่วสลาเรียนปีบัดประมาทเจสดาสได้ใจหามันนี้ยกแต่ดักกบสมบัติเจ้าทาฉบับทำไม ในปีการประมาทประเจษฎาสนัดเนี่ยเมียนโตนังเตยต่อตัวเทโรนกรรมปีมชนำแต่ปรามชนำบันไทม์ปีเลิกกาบองปีในดับเลียนรีลหรือปีปอนปรามรอยดอลลาร์มหาสนิบาตในปะสังครัวเจ้ากาปิดไงดับปีอุสเพียปีปอนดับประมัยในแคลิฟอร์เนียบานประมูลสมาชิกในปะสังครัวเจ้าในเอรอบเมียนอัลมันบารัง ในสหรัฐอเมริกานาดาละให้ได้นอมเครียบังหางทาจลนาสังกรุเชียด CNOM มันแมนเจียจลนาบำบัดบำบัดปีปะสังกรุเชียด CNOPT ยังกลัวก็สมกวลได้ทาประเจ็จมาบรรเทาบรรโตปีเพียบระไงระไงในสกรรมมาเพียบระบกคณะปะสังกรุเจ้าในไล ตามปัจจัยไว้การเมาปีเพียบรอยใหญ่รอยใหญ่มันก็รบฉบับในปะอาควะอนไซน์กบเจ็ดพลัดกาบอมราอาณาในกลุ่มยุนมันก็รบสมารดในรัฐธรรมนูญคือดามใบดาวกระดับอำนาจระบบปวเวียบอมราครัวซาเวียปะปวกคณะปะประเจชน โดยเฉพาะประเจี๊ยดขมายมันน้อมคเนียเงือบเรือบอมระเชียสุนามิคือเจ็บปะในวัดกาชุกเตอไว้ไว้นังอาจปุดพนมคลายเจมหันตรายมวยเตี้ยสำหรับประเจี๊ยดขมายโดยเฉพาะประเจี๊ยดขมายไตรแต่รวบรวมคเนียเรือบอมระเตรียมเตี้ยหลังดามยกไอกระดิก ปรนเพียบตึกใดในกัมพูชาเมตพูมระบอกเกสันให้บรรทบนอมเนตตาแตงเจรับถัดทอมลนทำไมเชื่อหรือลอยประจิตจิตขมายตามประจิตมเตดำใบตะแตงเจสถาบันเนียเอาเมียนเพียบไอกระดิ่งดำใบกระนั้นปะเนียนเนียเมียนสถิสไรเพียบสมาสมาคเนียอาจโจรวมบอชนาวโปรกุลเวสนาเอาประจิตจิตขมายเชื่อหรือตามฉันเตะระบอกเกนิหาย เชียอวัยวะได้ปฏิวัติการชุบบานเตรียมเตี๋ยบ่มพ่อบ่มพอลสมาร์ดในประเจี๊ยดขมายอ้อยน้อมคเนียเงือบต่อสู้ดอกสายปัญหาขมายเรายกสถิตสไรเพียบสถิประเจี๊ยดปไตยตามแบบบอดพร้อมมโนยองกาสหประเจี๊ยดทวีเจียวัดนำใบรมดอกกัมพูชานั้นประเจี๊ยดขมาย ในกัมพูชาบาลเขมรลำนอสไลในโยบายเจจมรัยเตนุประเทศนี่หนึ่งไตรแต่ทะเลขนมหันตรายเจก้าสำรับประเจี๊ยดเชื่อมนุษยเจ็ดมาดองเตี้ยปรุหนมันแนทโกนหนแสนเวประกาศหาบ่เอเวจังเวียนหนึ่งกันรับกัมพูชาตามกองทัพดับใบเดชาสันติพิษละโดยในยุนตะกาแต่ อาจช่วยดอสไลกัมพูชาบ้านตามแบบบอดมนุษยเชื้อคือยนตกาในประเทศไรได้ติมุยยกชันแต่ประเทศเจ็ดขมาเจ็ดถมคืออนุญาตอเกอาจเรือยกระบบซาเทระนารัตหรือระบบปฏิจินยมตามกาบอประเทศมเตติปียนตกาได้ถือเอาไอ้กัมพูชาคลายเชียนิเตรัตรังมอมสั้นตาม การรวมระบบพลังการอาควาอนสันปปติปีอ้อยบ้านตามการก่อสร้างระบบเสรีประชาธิปไตยอ้อยรังมอมเฉมมนตีใบยุนตะกาดัดเพื่อประชาธิปไตยอ้อยก่อสร้างปะในบทกรรมประชาไอกระดิ่งเมียนสเทระเพียบนโยบายสเทระเพียบเศรษฐกิจขนมกรอบคันไอกระดิ่งปรนนภิปตะได้ขนมนโยบายบริเตไอกระดิ่งขนมการอภิวัตเศรษฐกิจ ตามประปวนเศรษฐกิจเสรีดับใบสังคมยุติธรรมโปรคือบาคเมียนปฏิวัติการชุกเจียสุนามิเตนุซัมรังซีหนึ่งเตรปโดชมุเซเพอร์บอกว่าท่าคัมบอดี once again will stand the world เตจีขมาลิดเดอร์ once again will stand
Cambodian people ban nai tha Cambodia nang da chpuoh te rok mahantrai da thom muoy tiet ba Cambodia pom tatuol ban ka phlas pdou che chamreu nai smartdai nai thnak dak nuom rumlom robob rajien niyom sipae kbat chiet som krolom chmuoy robob phdaich ka akwa hon san daoy pa Sang Khrushchev, Chui Sum Kralum, Nuam Khania, Kapia, Bambaradichin, Yom Tipi. Ta vay, Chia Yuntaka, Nai Ka Korup Chante, Prachia Chit Khmai. Kuu Chia Yuntaka, Nai Ka Bochanaut, Srop Tam Chbap Bochanaut, Se Rai. Nam Bay Prakul, Aoi Prachia Chit Khmai, Aaj Ruh. ក្រុមរដ្ឋសិនទើបអាចអនុញ្ញាតឲ្យគេរើដំណាងនយោបាយបច្ចេកទេសក្នុងការរើដំណាងរាស្ត្រក្នុងការរើដំណាងខេត្តស្រុកឃុំសង្កាត់រាជធានីតាមការរើចម្លើយជាសំណួរធំធំស្ដីពីបញ្ហាធំធំនៃកម្ពុជាឬសម្រេចដោយប្រជាមតិព្រោះយន្តការនៃការគោរពឆន្ទៈប្រជាជាតិគឺជាយន្តការលទ្ធិប្រជាធិបតេយ្យព្រោះស្របតាមយន្តការច្បាប់ ស្របតាមរដ្ឋធម្មនុញ្ញជាតិផងព្រោះប្រជាជាតិខ្មែរគេជាមនុស្សជាតិគេត្រូវការប្រព័ន្ធផ្សព្វផ្សាយជាសារព័ត៌មានឯករាជ្យដើម្បីពន្យល់គេធ្វើឲ្យគេមានចំណេះដឹងជ្រៅជ្រះពីគ្រប់ទិសទីដើម្បីជាជំនួយក្នុងការសម្រេចគ្រប់បែបយ៉ាងទាំងក្នុងការបោះឆ្នោតជាតិក្នុងការបោះឆ្នោតក្រោមជាតិទាំងការបោះឆ្នោតជាប្រជាមតិ ព្រមដល់សពថ្ងៃថ្នាក់ដឹកនាំប្រាយយន្តការបំរើឆន្ទៈនៃថ្នាក់ដឹកនាំដើម្បីសម្រេចអ្វីៗតាមអំពើចិត្តរបស់គេក្នុងរបបគ្រប់គ្រងលើក្បាលប្រជាជាតិខ្មែរដូចជាបង្កើតរបបឲ្យរស់ក្រោមអាណានិគមយួនជារបបផ្ដាច់ការជារបបរាជាកុម្មុយនីស្តខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី 2 យករូបភាពជារាជជននិយមទី 2សម្បកក្រៅជាឧបករណ៍ដូច្នេះយន្តការគោរពឆន្ទៈប្រជាជាតិគឺផ្ទុយពីយន្តការនៃលទ្ធិផ្ដាច់ការព្រោះលទ្ធិផ្ដាច់ការប្រព្រឹត្តផ្ទុយពីប្រយោជន៍ប្រជាជាតិព្រោះសកម្មភាពនៅក្នុងរដ្ឋបច្ចុប្បន្នគឺគេធ្វើអ្វីៗស្រេចតែ ឆន្ទៈបុគ្គលគឺឆន្ទៈអាខ្វាក់ហ៊ុនសែនមេផ្ដាច់ការដើម្បីបម្រើគ្រួសារវាបម្រើប៉ពួកវាបម្រើចៅហ្វាយបតីយួនចិនក្នុងអំពើពុករលួយដែលកំពុងរីករាលដុះដាលដូចស្មៅក្នុងរដូវវស្សាជាគោលការណ៍កម្ពុជាត្រូវសហការជាមួយអន្តរជាតិសេរីព្រោះ អន្តរជាតិសេរីគេមិនគ្រប់គ្រងអំពើផ្លាច់ការណាមួយទេព្រោះថ្នាក់ដឹកនាំអន្តរជាតិសេរីគេបំរើឆន្ទៈប្រជាជាតិគេនៅក្នុងប្រទេសរបស់គេរៀងៗខ្លួនព្រោះប្រទេសគេមានសារព័ត៌មានឯករាជ្យសេរីមានស្ថាប័នឯករាជ្យគេអាចទទួលដំណឹងពិតពីគ្រប់ទិសទីពុំមែនទទួលបានជាដំណឹងមិនពិត fake news ដោយនៅក្នុងថ្នាក់ដឹកនាំអន្តរជាតិគេពុំអាចគ្រប់គ្រងរបបឬថ្នាក់ដឹកនាំកម្ពុជាបច្ចុប្បន្ននេះឡើយលើកលែងតែថ្នាក់ដឹកនាំនៃប្រទេសឬមហាអំណាចបកកុម្មុយនីសដូចជាមហាអំណាចចិនយួនទើបគេអាចអនុវត្តយុទ្ធវិធីឬនយោបាយឆ្មាសកដោយឆ្មាខ្មៅក៏ដោយឲ្យតែឆ្មានេះវាចេះចាប់កណ្ដុលព្រោះគេយល់ថាថ្នាក់ដឹកនាំកម្ពុជាសព្វថ្ងៃ អាចបំរើប្រយោជន៍របស់គេបានទោះថ្នាក់ដឹកនាំជាកុម្មុយនីស្តខ្មែរក្រហមប៉ុលពតជាកុម្មុយនីស្តខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី 2ឬជាជនរាជជននិយមសក្តិភូមិដូចរបបរាជជននិយមទី 2នៅកម្ពុជានិងជនសក្តិភូមិក្នុងបកសង្គ្រោះចៅ ការពីរបបប្រជាជាតិនិយមនេះក៏ដោយព្រោះថ្នាក់ដឹកនាំខាងលើនេះមិនហ៊ានបំរើឆន្ទៈប្រជាជាតិទេគឺគេសុំក្រឡុំក្បត់ឆន្ទៈប្រជាជាតិខ្មែរទាំងមូលដើម្បីបំរើប្រយោជន៍នៃក្រុមជនសក្តិភូមិរាជជននិយមកុម្មុយនីស្តលាបច្ចុប្បន្នកម្ពុជាជារាជជាកុម្មុយនីស្តខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី 2ព្រោះជារបបផ្ដាច់ការកុម្មុយនីស្ត ដោយរបបខ្មែរក្រហមប៉ុលពតដែលយករបបរាជជាតិនិយមសក្តិភូមិធ្វើជាលបលាហើយបច្ចុប្បន្ន
ประเทศเจ็ดขมายดัชมุทาเจรบอบอาจขนงเฉลียงดัมใบบัมราอาณานิคมยวนรวกกรมอัติปุลสัตกิจฉันให้ประเทศเจ็ดขมายเวตเนียรวกกรมอำเภอปลายกาฮอนเซนได้ชี้ชวนขนงเนียมกากาเปียรบอบประเทศเชนยม ที่มุ่ยคือเจรบอบอาณานิคมยุนได้เจจไว้เลือกบาลอาควาออนแสนขบจิตไรกาให้ได้บังคมอ้อยอาควาเมื่อเธอชวับเนียเนียเมียนแต่งฉบับรวมรูปสถิตมนุษย์จับจองประจิตจิตขมายและกบตามขบาลจัดเวียให้อาควาเห็นลวยสมบัติบำพลางทอมเชียดในประเทศกัมพูชาเห็นอนุญาต เอาเมียนวัดตะเมียนยุนโนปนิยกรรมในกัมพูชาขนงรัตกาขนงเตหิ้นขนงปุลิขนงแซตกัจขนงนโยบายกาบอร์เตตามการทวีฉบับตัวปีสมารดในรัฐธรรมนูญกัมพูชาฉน้ำมือปลอมประบุรายสบายปลัวคือมีอัตราเลือกสถาบันทมทมเนียนเนียปัจจุบันที่ปีกัมพูชาเชื่อรอดร่วมกับอัติปุลแซตกัจจันได้เจียมหาอำนาจแซตกัจหนึ่ง บิลเลอร์บาลอาควาฮอนเซนในบิลเลอร์บาลสไลซ์ไซฮามานีอาควาเวียโปรเฮิร์นเห็นต่อตัวเฉยมวยอันตรายเจ็ดเสร็จปลัวฉันเกิดแต่เนื้อจุยพัดดอลกล่อมใจเอาอาควากรบบาดย่างนำใบเอาอาควาซ่องมวิ้งเจียกาฉบามยกในทะเลเจียกาพัดดอลกัดปรุงเปลี่ยงเป็นนิจกรรมพลัดมกบำพลายปาริธานบำพลายกสิกรรมอุตสาหกรรมบำพลายเตสจอบบำพลายการเงียบประจิตจิตขมายได้ขมายรอบเลี้ยนเนี่ยนอมคณิจังตะลกซีในบอร์เดจัดค้างตัวเจียสลบฉบับมันสลบฉบับก็ได้คือนำใบบำพลายทนเทียน
ิธานกสิกรรมอุตสาหกรรมเตสโจวัปปทอบังการให้ทารจนาสมบัติทำไมขมิ้นกุลเพียบประชิดจิตมาเก็บมือเขินตรงเวอาคราะกบจิตรายการในอาควาฮอนแสนในขนมระบบรายการปัจจุบันจะรวมระบบรายการกบจิตแบบนี้หนึ่งตรัสลับไตหาวปลัวประชิดจิตมาเกี่ยมมนุษย์จิตให้กรมอาควาคือจิตกรมเดริชานจะแสดงกรรมปัจจัยปัจจุบันจับอิชนาเมื่อความประมรจะจะประมบนเมาคือตรายวนเฉียนเปลี่ยนโพลนาเพียบตะไดปลัวยวนตรวจตราเลือขบาลหรือเลือระบบอาควาฮอนแสนเพราะอาควาเวียมันเห็นลบสันทิสัญญาทเวเพกีมวยปลอมประมวลรอยจัดสับประมวลมวยปลอมประมวลรอยแปดสับมวยมวยปลอมประมวลรอยแปดสับปีมวยปลอมประมวลรอยแปดสับใบมวยปลอมประมวลรอยแปดสับรามเต้แต่คำบำราดำเรื่องจัดจะวายยวนคือทเวสันทิสัญญาบำเป็นบรรทัดปีปอนพรำดำใบอาจอ่อยเวียเจ้าฮัทเฮลิคาลกัดกอดตรอลเอายวนสายคือเจียตรงเวบำเพี้ยนเลยชันเตะเลยฉบับอันตรายจิตเมืองเงยจัดกับนักนาจิตในประจิตจิตกมายตัวเจอองกาสหประจิตจิตนังอันตรายจิตเสรีโดยสหรัฐอเมริกาเอรบก็เก็บประชังตรงเวในระบบอาควาฮอนแซนนี้ได้อย่างเฮาหน้าโกในขนมกาและอาควาเวียปลาระบบเดรชาระบบเวียลำใบสำหรับลัทธิประชาธิปไตยในประชาธิปไตยขมายลูกชนะระบบอาคว้าฮอนแซนกิจระบบในการแจ้งได้มันอนุญาตให้ประชาธิปไตยเมียนเสรีเพียบลัทธิประชาธิปไตยเต้เพราะกิจระบบได้เห็นบำบัดเสรีเพียบซาระบอดเมียนคือบำบัดและคณะจิมนุสจิตในประชาธิปไตยขมายบำบัดเสรีเพียบสมาคมนังองกาจิตอันตรจิตบำบัดเสรีเพียบสหชีพกรรมก็บำบัดเสรีเพียบนโยบายบำบัดเสรีเพียบบอชนาวดอยเสรียุติท่อบำพลายทนเทียนในประเทศกัมพูชาละอำเภอขบจิตแต่งนี้คือดำใบและสาอำนาจนักกาเราบอกเว็บบันโตไอบันยูแต่บาเว็บบังกราบครั้งหายยูนุกกาเรบำราเจสูนามีดำใบรมลมดูเวงนึ่งเมียนตุ่มหมเชี่ยมหันตรายครั้งถืออ้อยกลัวสาเวียปะปัวเวียรบบเวียจะวายเวียสลับไตหาวแต่งกลัวสัตแต่งปุ๊ดแต่งรบบเติบกัมปเชียอาจบรรจับเรียก
อาควะฮอนไซน์ได้กอบตรอดอยระบบอริเจนในยมติปีพรัวทำไมนี้กนใจระบบเวียบ้านบังหางจารัดสลักเชื้อชรุมันช่างง่ายปิดกลหรือฉนังนากรบหนึ่งพรัวคนมานัดบ้านประกาศท่าบ่าระบบเอเวียระเลี้ยเวียนหนังกาเปียระบบนี้ดำไปทั่วอเมริกาตะเพ็บในกัมพูชา ลูกชายประเจี๊ยบขมายคือเตรียมปราศรัทธิเชื่อประเจี๊ยบดับใบพโนพระหนึ่งเรือระบบครุกครองทำไมนี่คือจะจำเห็นตีมวยคราวปีกลุ่มล้มบ้านในระบบประเจี๊ยบในยมสัตว์ในภูมิกรมนิพพายใสได้กรมตรอดาวกรมสักในภูมิสุ่มกระลมกบเจี๊ยบเจ็บปะสังกรเจ้าปัจจุบันที่ปีประเจี๊ยบระบบด้านมหาอำนาจกรมนิยวนฉัน อาโจมอกงอมงีเชื้อเชื้อได้สไรบำพลังสัตย์สไรเพียบลัทธิประเจี๊ยบแต่ใต้ในประเจี๊ยบใกล้โดยฉะนั้นคือเจอระบบเมรุกจ่องไรมหาริมกเลือกกัมพูชาจับปีทงายไอกระเรียกประบุนทุ่มเมื่อปอนประบุนรหัสไปเมาอุตเตียห์คือขโมย บนรันนี้ได้บานตัวใดสัมปติณระยะเปรหาสับฉน้ำเมียนตุมโฮมจิตมวยเมินหิตตาได้จะดำบอลอภิเรศสัตว์ไรในเมมดจวบพรมประตูมันดลเครีให้ได้เทือเอาประเจี๊ยบมาจิตปรามรอยครัวซาโรงครัวปัจจุบันกำปงรัวชัดใจในขนมประเทศกัมพูชาพรัวโปเกตรรถอำนาจ รถบำเพ็ญแต่สมบัติพวกเก็บบานเทือปัตตกรรมบัดเพลเจ็ดเลยจัดสัปปรมุยสับทงายโกนใจระบบโปเกรถเจ้าสลาเรียนอาหายหายโปเกคลาเตรวนในดอยซาวัดอารามคลาเตรวนในเชื่อมวยเนจจัดค้าง เปเกนอมเขาเรียกบอกต่อว่าในพนมเปิ้งรัตการในพนมเปิ้งบ้านบังคับประชาอธิการวัดจ้ะในช่วงจังหวะมันเอาไอ้โปเกสนะในไทยบันไดโปเกเอาไอ้ใส่สลบกำนัดวิ่งจำนายกับพร้อมเปรียงปารีมาภัยใบตุลาการสมุยคือเมียนกุนประโยชน์ชมหน้าสำหรับกรรมประเจี๊ยนประเจี๊ยบขมายดำไปไอ้กรรมประเจี๊ยบเตรียมเตียยกโปรณะเพ็บตักได้ไอ้กระริก จูนเมตพุ่มเว้งใต้ไตรบานอาควะเวปรกาธาเชียกไกปรมเปลียงสลับบัตรไฮหรือกวิธาเนี่ยบานบรรจุตะครองรับถะตมนุนอ้อไฮคือเจียกการเมืองเงยสมารดัยนั่งประญาในประจิตเจ็ดขมายทาเกลงงงมันยุลฉบับตามปัดคือปวเวเตได้จะสัตว์ได้ช้างขบบเจียดไพรไพรมันก็รบอันตรเจียดให้คือปวเวเตได้ อนาคตหนึ่งเตยต่อตัวชมบทาเชียขมายกระบอกเชียไอ้พระเวทเวทไว้ดำใบบำรามาให้จิตใจยวนหนึ่งยกประเชียจิตขมายเทวเชียชนวนโดยสัตว์เดรัจฉานปมแมนตกเชียมนุษย์ในครั้งระบอบกรุบสถิตไรเพียบเต้เพราะคือการปรำเปรียงปารีได้เทวเอาระบอบทำไมกลายปีทั้งไงปรำเปิลแม่กระดามไอ้ความปรำบริจัดสับปรำบุญเมียนสถิตไรเพียบให้กรรมประเชียคลายเชียประเทศไอ้กระดิษฐ์ปฏิวัติกาชุกเมียนโกดาวเตรียมเตี้ยไอ้กรรมประเชียเทวประเชียมเตะอนุญาตไอ้ประเชียเรียกขมายเรือระบอบทำไมตามฉันเ
យគឺនៅក្នុងអហិង្សាដោយគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរគ្រប់គ្រងដោយក្រុមប្រឹក្សាជាតិអន្តរការអ្វីជាយន្តការនៃការគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរបែបនេះគឺជាយន្តការគោរពសិទ្ធិមនុស្សដែលចេញមកពីសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សកាលពីឆ្នាំ1948និងគោរពធម្មនុញ្ញនៃអង្គការសហប្រជាជាតិគោរពច្បាប់នានាគោរពស្ថាប័នច្បាប់នានាក្រោមឆ័ត្រនៃអង្គការសហប្រជាជាតិដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរំលំរបបកុម្មុយនីសចោលចេញជាដាច់ខាតព្រោះគឺជារបបដែលបានសម្លាប់ប្រជាជាតិខ្មែរជាងកន្លះនគរគឺជាង3លាននាក់ក្នុងចំណោមប្រជាជាតិខ្មែរចំនួននោះ7លាននាក់ខ្មែរត្រូវតែរំលំរបបផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនបច្ចុប្បន្នឲ្យបានជាដាច់ខាតតាមការអនុវត្តនៅសិទ្ធិសេរីភាពជាមនុស្សជាតិហេតុនេះហើយបានជាបដិវត្តការឈុកអំពាវនាវតាំងពីឆ្នាំ2011មកម្ល៉េះ
คือตั้งปีทั้งไงกำนัดในปฏิวัติการชุบส้มอ้อยประเจี๊ยดเจ็ดขมายกลมนวมเขียแต่บอชนอตดอนนัตยานุกโกลพิษแต่เอาระบบอาขวะหุ่นแสนรายการดำใบบำราอนาในกลมยุ่นดังบำราจะกระปดแต่ตะกจันหายดำใบสำลับลัทธิประเจี๊ยดตะปไตในกัมพูชีเติบแต่หมดดอชนำปีปอนดับรำเปิดดับรำใบนิเตได้อาขวะเว็บบางรุมเลี้ยคณะปะปลอดช้างดอกทมมวยแต่อาเธอเอาเวียบัดบังอำนาจให้ตุลาการกำปูลเทาปองปุ่วเวียบานสำราจจับการสคาดักกุ๊กให้บำบัดสถิตไรเพียบในถนัดดักนอมในปะนี่มาร้อยดับระไปนะมันเอาเธอสกรรมมาเพียบนโยบายให้เติบกรมประชาสถิตมนุษย์ประกาศตามระยะประเทศไทยสปรัมท่าสมัยกัมพูชาได้ถอยกลายมาวิ่งเธอเอาเมียนวัดตะเมียนลัทธิประเจตปไตยนังวัดตะเมียนในปะประชังดำใบสดาลับที่ประเทศตะปไตยนั่งสถิตสลายเพียบในกัมพูชีละนั่งละเทปเกี่ยวกับสร้างระบบสลายประหุปะบ้านคือการทวีไอกัมพูชีเป็นสถาบันทมทบเนียนเนียไอการิจมุนสั้นนั่งเมียนยนตะกาเจอระบบสลายดำใบทวีไอสถาบันเนียนเนียเมียนดำนาดอยรลุนให้เมียนสถาบันนาโมยทับในกราวอัติปุลในสถาบันนาโมยไล่อุติหอสัตย์ไงสถาบันรับต่างอ้อในกรรมประเจี๊ยคือทับในขนงก่อนดับไล่อาควะฮอนไซน์ตัวเจี๊ยสถาบันสัตย์ก่อดาวิโดยฉะนั้นวัตถุเมียนเจียยุนตะการลัทธิประเจี๊ยตะปไตยไต่แต่เมียนเจี๊ยได้ขาดในขนงรบบนิเตระโดยเจี๊ยวัตถุเมียนสไรเพียสารปอนเมียนวัตถุเมียนสพีไอกระดิวัตถุเมียนสถาบันทมทมไอกระดิโดยเจียสถาบันสัตย์สถาบันปลอดเทียนเนตประดัยเตยอนาคตหรือสถาบันในยุโรปมันเตยปัจจุบันมหาสัตว์ขมิ้นสถิตนังรัตตเพียบอาเทวไว้ไว้ติดตามบกประสิทธิ์ได้เมียนใจในครองรับทัตมลุนสำหรับมหาสัตย์เตมหาสัตย์คือเทวไว้ไว้ติดตามอาควะคนสารเจนในยุโรปมันเตยบังคมหรือปลาอัยเทวเชียบปีเซนในน้องนิเตรอดประเจี๊ยดขมายไตรแต่อาจอาณาวัตสถิสไรเพิ่มนโยบายคือแกอาบอมราประเจี๊ยดขมายตามยนตะกาบอชนาวดอยสไรให้คณะปะในมวยในมวยชาวลูกกาสมาเพียบในคณะปะในมุกฉบับคือเมียนรัตเพียบเมียนมัจโจบายโฆษณาสมาสมาคเนียดำใบบำบัดเจ้าในอายุเด็ดท้อได้การเมียนโดยในขนมระบบกรมนี้พรัวระบบกรมนี้เจริญระบบชวนชลีสถิสไรเพียบในบกกลนั่งสถิสไรเพียบในมนุษย์เชียดหรือสถิสไรเพียบในเนตเวิร์ดนโยบายขนมกนักปะโดยเจ้าไว้ดักการเมียนในประเทศรัสเซียในประเทศยวนในประเทศกุยบาในประเทศจันละระบบนิติรัฐเมียนมูลฐานชาวเหลือสไรเพียบโดยเจ้าสไรเพียบเชียสหชีพดำใบกาเปียกรรมก่อกาเปียนโยชั่วกาเปียนโยชักสไรเพียบเชียสกไรทลายธนูเชียมนุษย์เจี๊ยบเมียนรัฐเพียบสถิตตัวบานซบแมงกลครองครัวซาในครองประเทศตัวกางเงียเป็นจัดนำใบจันจำครัวซาเก้ให้เมียนสถิตสไรเพียบพอดอปอดเมียนตัดตัวปอดเมียนประมาณทั้งไงกลายนี้องกาซาระปอดเมียนพลุ่มเป็นเป้าบานเตรลุ่เอาจนเจ็ดมาเลซีมาเนะได้ทรวงเมียนตุ่มเนะตุ่มน้องเจียมมวยฮุนไซน์นอมเอาอียูมันไรวอชAPHO ทลายท้าคือเจี๋ยช่วงมรณะสำหรับองกาซาระปอดเมียนไอกระดิจงกร้อยในกัมพูชีลุชนะกาสำหรับสถิสไรเพียบซาระปอดเมียนเมียนในท้าเจี๋ยกาสำหรับสถิสไรเพียบนโยบายสถิสไรเพียบสมาคมสถิสไรเพียบไอกระจุนสถิสไรเพียบขนงวิสัยเศรษฐกิจสถิสไรเพียบวัปทอศาสนาจุ่มเนื้อละเจ็บไปซะคือสถิสไรเพียบในสหกรมเจียองกาเจียดหนึ่งอันตรเจียดสถิสไรเพียบประเจียสหกรมให้ได้เจียมมูลฐานคริสในสังคมประเจียเทปไตยพระสไรเพียบเจียมมนุษย์เจียดแต่งอันนี้ให้ได้เจียคริสน้อมอ่อนเมียนอภิวัตขนองสัตย์เทระเพียบในเศรษฐกิจการลุ่นลัวดังใบบำรา
ประเจี๊ยดบำราปลละก้อบำราในยุชุนั่งบำราประเทศโดยเฉพาะมูลฐานสลายเพียบคือเจียมมูลฐานได้ชาวเลยฉบับอันตรายเจี๊ยดเรื่องอะไรได้แตะเต่าในการบอชนาวในกัมพูชาคือแตะเต่าในมูลฐานสถิตสลายเพียบในประเจี๊ยดขึ้นมาได้เจียมมนุษย์เจี๊ยดเติบองค์การสหประเจี๊ยด กัมพูชาในรัฐทัพปิบาลแต่รัฐทัพปิบาลกัมพูชาใบเจ้าองค์การสหประชาชาติทาโจลุกลวนปัญหาไฟนองระบบกัมพูชาคือองค์การสหประชาชาติในไฮไลเจเนะบังกอบังเกิดรวยประดามอเมริกาปลอมเปลี่ยนปารีมาไฟใบตุลาไม่ปลอมปลอมบนรายการสมบูรณ์ตามใบเมตพุ่มกัมพูชาดังสถิตสลายเพียบในประชาชาติขมาแต่อาควาฮอนแซนเวียใบเจียเยาไก่ปลอมเปลี่ยนปารีมาไฟใบตุลาไม่ปลอมปลอมบนรายการสมบูรณ์นี่เติมบัมราประยอยปวเวียบัมราประเทศจาวายเวียคือจันยวนไฮนังบัมราอำนาจในกรมเวียเจมมาฟยาบ
บออสเตรเลียแคนาดาเติบเจ้าทวีกาอภิวัตนั่งเลือกลำกางกาลุ่นล้วนเศรษฐกิจบ้านดำใบบำราสถิตใส่เพียบในประเทศเจ็ดมาเจ็ดมนุษย์เจ็ดขังเลื่อนให้ได้เจียกูหลังเจียมูลฐานในปฏิวัติการชุกพรวกปฏิวัติการชุกคือเจจจลนารมดอกการประเทศนั่งรมดอกประเทศเจ็ดขมายได้ชอเลือกกลการในสถิตมนุษย์นั่งบำราสถิตใส่เพียบลัทธิประเทศตะปไตยคือบำราประเทศเจ็ดเทวดาประเทศเจ็ดเทวจมวยประเทศเจ็ดดำใบดังนโยบายอาณาในกรมบอร์ติยุนหายบันทอยสัมปิดเศรษฐกิจเชียนนโยบายจะกระปดปีประเทศจันให้เจ็บใจคือรุมเลี้ยรบบดักกาขบจิตในอาควะฮอนแสนปลดปติปีเจ้าเจงเติบอายรบดอกกรรมประเจียนรบดอกประเจียนจัดขมายบานคือเจ้าไว้ได้ปะในวัดกาชุกบานคำเตรียมเตี๋ยจะยู่หมอกหายจะร่วมคือรบดอกเมตภูมิอ่อยบานเติบรบดอกประเจียนจัดขมายอ่อยเมียนสถิตสไรเพียบเติบปะวัดกาชุกเมียนกะระในยักษ์โจรวมขนมสกามาเพียบนโยบายเตี้ยดำใบปงรังไอกระเรียดหนังโปนนะเพียบตะใดกัมปเชียหนังปงรังสถิสไรเพียบนังหลับที่ประเจตตะใต้ในประเจเจขมายช่วยบรรโตก่อสร้างประเทศกัมปเชียเจมวยยุวชนจำนวนกล้อยคือดำใบระซากาเปียอนาคตในประเจเจขมายอ้อยบานกงวงเชียนนิกเนรอนเนื้อเลือบิพบโลกพรวดแต่ปฏิวัติการชุกช่อเลือมูลธานคางเลือนให้ได้เทวอ้อยประเจเจขมายครบนันเนียการนโยบายกรมมาจัดฐานอาจมารวบรวมคณีขนงกาดาลประเจี๊ยดขมายสระลังเมตตภูมิสระลังสถิตสไรเพียบสระลังหลักที่ประเจี๊ยดแต่ปไตยขนงเนียมเจียมมนุษย์เจี๊ยดแต่งอ้อคณีดำใบอ่านวัดยุนตะกากรุบชันแต่ในประเจี๊ยดขมายกรุบสถิตสไรเพียบในประเจี๊ยดขมายขนงระบบสไรประหุปะเมียนสถาบันไอกระเรียกเนียนเนียอาเพียกรัดกรุบยุติท้อกาเปียซ้อนแต่เพียบซ้อนแต่ซอกนังซบเป็นแมงกลในประเจี๊ยดจิตขมายผมแม่นดำใบบำราจนปลายกาหรือบกโกนามุจิสลัดเชียประเทศในแต่ประเทศเชียในยุโรปมันไตรนามุยเด็ดไล่จุ่มเรียบเลียบองโอนจนรมเชียดได้สับประชุกปฏิวัติการชุกแต่งขนมสลบแต่งไกลสลบโสมอกุล